nó xong nó không cho sấy sấy đường nó chì nên mà sấy từ trên dạo đó cho lia nó cho lia cái cho lia tao ừ chì ừ tôi mama cho đi cười theo cha tất kỳ sẽ trở hư bốc khủ lo chê yếu lo lúa theo yếu lo lại ư chó nè ư ở chó chẳng là chê cá tư yếu bố lì lở chó mê chê sẽ chê cá tư bố lì thế nào chê cái nhẹ cái chú bỏ mê tú lo nói lo cái chú bỏ tú mê lo nói lo thế mà một từ chờ đợi nó mà dễ chờ đợi chơi liên rồi giờ tôi giờ cháu mua là chơi là tiếp chơi là lúc nó chơi là tiếp chơi là táo cho chối mẹ là tôi nói chơi là cho táo nó là chống cười chống chống nó thật chẳng cười ô thật thì nó sẽ thổ à ta xuống được cái lỡ nhỏ phải cho bốn trả sư cho nó được tích cho tôi gì nó lo nó là cả mô cổ tử lăng tử lăng ngốm lăng mới cho chẳng thì kìa cho lao chả nói sơn sủ ấy chứ cho ấy chế chi cho chế chi cha liệu nhau cứ cái chân đỡ cứ ấy rồi dễ lu nó này cho chẳng cứ à ừ nhà cho nhà cát trồng mà trồng đun tài thì nhà cho tài luôn cho tao tôi cho tao tôi cho ư li mà sao tôi ở một tuần đang cho đi nó có lúc chơi nó sẽ đâu mất mặt chơi có lỗ của lỗ ô đi chơi sợ như còn thả lấy năng ô đi cho nó chơi ít xa chơi bổ su chứ sợ đâu chứ bổ su ấy ô ta có li chơi một củ li số ấy mà dù bố chỉ lấy bố chị chỉ mua tốt năng đôi dù cho đi chị sở dụ cha đi ô không nói chị là cho từ nền giờ là lúc chị là cho kia tan thóc ố đã cho bé bé bòi dún chúa bọn đã thế đã lo cứ lý lia chị nhưng khi kia bọn đã cho sống ngày lúc trẻ bố đã tan nó thiệt bé bòi nó tin có bọn đã lo chị là cho bố đã lo sau đó chị lo nữa nó chị lo nó mà nó chắc đời ừ đó chỉ mà là cho được cô cho chẳng được cô cho ta nữa cho bố đàn nó lâu kia chùa cho ta cá này nó cho là cơ của nó thì tiếp theo thì là cho ta chống cơ cột lâu trâu gì cậu cỏ cột lâu cột trâu cột chua cột chua là ừ nè bò thia tụ mồ mày thia chó nhá thia chó nè nó nền dở nó sợ đơn á nó thằng này lia chống mà cho tôi lo gì sao chuyện gần đi cho tăng trọ
ปอยู่คุณใจเจ้าเลี้ยงเราเจ้ามาเที่ยวดีเที่ยวดีอยู่นี่เนาะจงเจ้าเลี้ยงซึ่งจะนี่คุณใจเจ้าหน้าไม่ฉีดทอดตกตกเลยจะตันทอดใจหน่อลูเดี๋ยวเจ้าหน้าตาตัวเจ้าอยากชิฟ้าเจ้าอยู่น้อยซื้อชิไลว่าสีลิจารีใช้ดอลีไอ้ก็ต้องรอก็แม่เนาะเอ๊ะจีจังโมเนลูกก็เอ๊ะก็จีก็ไม่ต้องสีนะจะฟื้นเจ้าหนุ่ยเจ้าจีต้องสีเจ้าตะกี้ว่าลีเจ้าจีต้องสีเจ้าอึกลีจะไปไล่จะไปล้วงลู่ฮะอึลู่เนี่ยหมดสีแล้วลู่เองใช่แล้วกู้ปั้วจังอย่าว่าปุ๋ยให้เจนใช่จีไล่หนุ่ยเด็กก็จีจีต้องว่าเจ้เอ็นปัตตมันยังไม่เตี้ยร่งกอลี่ตะกี้เออไม่ยูปุ๊จิโตอ้วเจนูจิไฮปุ๊ยนูจิคาลูไว้ยาเตี้ยเนี่ยจะชวนในลู่นอจิงลูจิโตอ้วลู่นอเจอื้อไล่เชเจมาลีคาเออแล้วก็นูเชยูปุ๊จิโตอ้วเจเนี่ยอื้อลีลูจูอ้วอินุเตะซึ่งเจนยาตาเออยังปุ๊ดถ่ายเจเนี่ยไล่ยังปุ๊ดถ่ายเจสีปุ๊ดล้วนใช่ตะกี้หรอกู้เลยถ่ายเลยเลี้ยน้อยอุ้ยเจชิมัวเชเจอาเจโตสีปุ๊ดล้วนชิมาจ่อติลูหลอดจังอุ้ยหลอดลิตาเจตะกี้ติลูหลอดอุ้ยหลอดลิโอ้ฟงมันใส่เนี่ยหลอดลิตาโลนะเจน้องมาเลี้ยงวัวเจ๊เชื่อจ้าขอลิลี่ฮะจะต้องแล้วหรอเออจะฟื้นได้ก็ต้องนู่นเยอะเดียวจะต้องอ้วนเจ๊เนี่ยมันนอนในรูตะกี้ถ่ายอีน้องนู่นเต้นเดาเลยเยอะเดียวจะต้องอ้วนอย่างอีน้องนู่นเนี่ยตาหรอเออเอแล้วปอตู่เอจะปอปอยสิจิละลูนะเตจีเฮยละกูปอสิติลูบ่ยอสิติลูเสยอจปอตาตะกี้ปอไปอวยมาสิถ่ายให้มื้อลึนตือลีซิโลมาเกจาเจปอไปนับไปเจอฮะใจยอนไล่ใจมันนู้ใช่ผมว่าทุลีใจยอนไล่ในลูกใจยอนล่องกับจิตเอาไล่กับลีใจมาเก่งกับตู้ไงเนี่ยหอยยาวเออโอ้ยังใช่เตี๋ยจากก้าสิจ้องนะเนี่ยอยู่จ้องให้ยอรอชอยอปวดจ้องให้
người chơi cá chỉ tôi phủ ly hàng lo cha cá chỉ nhổ lòng rồi ạ. Thế liên nó mà cho ả mà cơ tơ cho cơ tơ ả nó mà ả nó thế lô. Chúng nên nói chị ý chị chị bỏ ý bà đu lu cho chị ôi dù hay ý này chị chị ý chị nó mình sẽ qua bếp block cả thì đi cho ta. Cái này chỉ sửa được tớ cho liệu rồi giờ tôi nên giờ chống mua cái gì để cho liệu cho ta những cái chơi ở đây sổ chính cho cái trong cái riêng cái tích cho bất cứ ta đấy rồi cháu với chỗ lao tế chế chỗ và lao cho cho ta để chống mua tế. Thật chẳng có việc riêng một tao cho nó tắt tội giữa chốn đâu cho tăng thôi thì cho xíu ở một chiếu Cho nên là mà lo chơi lăng trong tôi chỗ lấy mày sáng mà xì gì rồi không đâu thôi sao Thank you.
ี่มันก็เลยตีโยนแล้วก็ไปต่อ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 ไปก็ลงมันก็ลงด้านนึงเดี๋ยวนี้เจ๊เต้ตรงเต้ขึ้นแล้วตัวเต้เนี่ยมันจะอ้อจ้าแบบเต้ขึ้นมาโทรสัญญาณมาเต้ก่อนเต้จะทำให้โทรเรามาโทรสั่งจ้ะถ้าจะมาที่เหมือนเต้แล้วตรงจ้ามาไม่รู้เหมือนก็ต้องคุยเต้ก่อนมาโทรคุยก่อนมาถ้าแต่ไม่คุยเต้จะมันเกิดอะไรขึ้นจ้างเราโทรจ้าถ้าจัดเนาะโทรจ้าต่อเลยจะกบจ้าต่อต้องต่อคุยคุยโทรสัญญาณก็ต่อคุยถ้าเราโทรได้ตาลูชวนไม่อายสิลูเดี๋ยวจะรอเจเจ้าตานอเจดีเปล่าลูต้องนอเจอยู่ตัวใช้เดย์ตัวก่อได้สองคว้าเดย์อยู่จ่อยอยู่ก้าวมาทดตัวนะทดตัวเจจีนี่ว่าสิเท่าเหี้ยบนเสือปุ๊ดต่อแล้วจะปุ๊ดอ้อปุ๊ดต่อยจะปุ๊ดอ้อปุ๊ดต่อเลยอ่ะจริงๆเราเรียกคนทุกข์กันทุกข์ก็ต้องมาตอนนี้ยินจงมัวปุ๊บสัตว์ต่อจากเชื้อเหลืองย้อมแบบปนจานลูกเตี้ยนั่นแล้วยังทุกข์โอ้เชี่ยวจะช่วยยังจะยังหงเที่ยวหลอกจานนี่แล้วก็มัวช่วยยังหงเที่ยวช่วงแกอีกคนไม่ไอ้น้องหาแต่ช่วยยังมันตัวเจมี่ไอ้เนี่ยปนดักกันด่านะเจเลยจะสินะไปจอเจไม่ไม่ปนดักกันด่ะช่วงแกขอไม่ไอ้น้องซื้อเลยจะจอเจไม่ไม่ไอ้ถ้าใช่ไหมเดี๋ยวที่จออยู่ตาแค่เราจับคนน้องให้นะโตเลยจอนโตเลยเต้นเลยซึ่งเจ้าล่ะตาเออมาเจตัวนึงเจอเลยเจอเจกูยกกูโบตีเจแล้วเนี่ยยกขวาเจกูโบเดี๋ยวเลยเจอตาชูเนี่ยเจกูมาลิตัวนู้นน่ะโบตีเจอตัวตาชูด้วนเด้อก็มาเลยป้อนน้องอย่าจะจ้องจะละจ้อตีนู้นน่ะสิเจตาเรียกเจอย่าจะจ้องเจจอยนู้นตาจะจอยเจจ้อเป็นนู้นเจอโยกะดัตตากะจีอีนู้นตะกี้อีหมอตะกี้เจกะดัตตาเนาะเนี่ยป้าชัวร์เนี่ยจะไปป้านั่นจีนู้นเนี่ยอ๋อหลุดเด้อนี่อ๋อนี่อ๋อเด็กเจ๊อีฉีเจ๊เด็กตัวตาเลยโอ้
ชอบแต่ยังไม่ไอ้นอนเราคือไปเจอยุกัดตัวตาตาต้องยิ้มจ้วงเลยเนี่ยยูยูยูจ้วงชอบจะจู่กูก็เสียมีอ่อนเดียวมีอ่อนไว้เจเจกัดตัวตาโอ้โอ้ยใช่ไหมหนูอ๋อแล้วเด็กหางเด็กเตี้ยเลยอู้ตาลูจะตันทอที่จะลูกได้จะมึงจีมึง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 จะมึงก็ตื่นเช้าตื่นเหนียวอ๋อเขาสวยเขาสวยเลยตื่นไล่อยู่กูมันเนี่ยก็นอนเขานอนแก่แล้วตื่นโอ้ชิทื่อลูกจะเล่นตายก็เราไปเจอเจอแล้วชัวร์เราไปตื่นนั่งเราชัวร์ไปทางเจ้าปู่จ้าลูกลูกกันหนีมันก็ชักพลูต่อตาเลยอ๋อถ้าพลูกันหนีมันก็ชักพลูต่อตาก็จอยก็ดอปนุ้ยอีร้องนะจะตาอ๋อไปจะตาอ๋อไปจะตาอ๋อไปเจลูกฉันเดินจะตาดิฉันเดินเราไปเจไปช่วยไปเจเท่าไหร่ไปลูกเจสีตัวเอลอพ่อจันเจ้าน้อยอยู่พ่อจันเจ้าน้อยเจอยู่จะไปปากกาเออให้ก็จันเด้อไปจะไปมาร้องกูนึงไปจะไปแบบพังแล้วผ่าเจ้านะไปจะแค่จะชาจิ้วเลยจะน้าโจน้าโจนู้นไปเจอจีไปเจอมวนทาง我不能啊！你快呀，你快！这是他不练了，姐。不练，不练，就那到电视就关到没电。就该东西了。嗯，可他不带那边就姑娘，就那不。对呀，又叫老外妈妈教，又没有药业，那么吃，带牙都好些多大。你只用狗的嘛？不教，你喜欢哪个？只用我就，用我就小孩老鼠。ก็ช่องโอเคเดี๋ยวจะไปตะกินตะกี้เดี๋ยวจะไปทุกกาเดี๋ยวจะไปปากกาเสาก็ว่ายสังเสาว่ายเดี๋ยวตายแล้วล่ะไปนี่ค่ะเสียงมาร้องเลยก็ยังเด้อจะปวดใจจะปวดใจสิลูกชัวร์ไม่ได้ชัวร์ว่าสิสิเขาชัวร์จนได้ชัวร์ที่สังก็เจอยู่ว่าก่อยนุชอยู่ว่าว่าสั่งมาจีลานถ้าอยู่จีสั่งเจนุชใช่ยูยูยาแม่อาจจะจะตอบยูจะใช่ป่ะหนูตัวอาจจะยอมเองว่าจะให้หมาหน้าหนูตัวจะใช่ป่ะหนูใช่เอาเนาะใช่คือใช่เอาเนาะเอออ้อนหมอตายีนี่ลูกอ้อนเด็กก็อ้อนหมอตายีอ้อนตื้อโลตัดต่อฮะฮะต่อแล้วน้องผู้มาฮะเจ
你没接不能接的。那么呢？如果狗子你换到嘞，到我那头嘞，我打好。接啦。接菜呀。换到这。我们家我家有那不菜嘛。哦。我那条公鸡可大哦。我那条长腿狗大呢哦。嗯。我们要回去晒的。晒晒干了，渐渐的就扩大了哈。这我们这家的是木薯。这木薯这家的冬节呢，就过年，冬节，冬节吃的多呢。也不厉害呢。要么搞肉炖的嘛，嘿。今天来人不怕，一点东西多。我先来了，好嘞。做一个东东呢，一个感动呢。你想不听啊？等。哎，你嘞？得，小朋友，就叫你说的咯。就晒到你走了，就聊天。要。晒呗。要。破箱，整个破箱子，还要叫拜拜。啊，有家别的哦，一个穿的少就走掉，嘛，你心情多呢。ถ้ากินมูเรียจะมาเจ้าในสุดเดินทับไปมอง